అందరికీ నమస్కారం అండి. ఇప్పుడు యువత గురక సమస్యతో బాధపడుతున్నారు. ఎందుకంటే సిగరెట్లకి, మందుకి బానిసలవ్వటం వల్ల. అలాగే కొంతమందికి స్థూలకాయం, ఆస్తమా, వాతావరణ మార్పులు, మానసిక ఒత్తిడి ఇలాంటి సమస్యలతో కూడా గురక వస్తుందనే చెప్పాలండి. మరి ఇలాంటి గురక సమస్య నుంచి బయటపడాలని ఉందా? ఇంకెందుకండి ఆలస్యం, పదండి బామ్మ చిట్కాకి. ముందుగా కావాల్సిన పదార్థాలు వాటరు, యాలకులు. ముందుగా కొన్ని యాలకులు తీసుకొని మెత్తగా దంచుకోవాలండి. 1/2 టీ స్పూన్ పొడి వచ్చేంత వరకు చాలండి. స్టవ్ మీద గిన్నె పెట్టుకొని ఒక గ్లాసు వాటర్ వేసుకొని గోరువెచ్చగా చేసుకోవాలండి. చూసారా, గోరువెచ్చగా అయిపోయాయి. వీటిని ఒక గ్లాసులో తీసుకుందాం. ఇప్పుడు ముందుగా రెడీ చేసి పెట్టుకున్నాం కదండి, 1/2 టీ స్పూన్ యాలక పొడి ఈ వాటర్లో వేసుకుందాం. ఇలా బాగా కలపాలండి. చూసారా, కలిసిపోయి ఈ మిశ్రమాన్ని రాత్రి పడుకునే ముందు తాగిపోండి. ఇలా 1 నెల రోజులు చేశారంటే మీ గురక సమస్య నుంచి బయటపడతారండి.